তো hello guys, welcome back to my channel Quick Tips Silchar. আমি বাপ্পা, আপনারা সবাই কেমন আছেন? আশা করি সব ভালো। তে আজকে আমরা ছোটোমোটো একটা পার্কো আইছি, মানে আমরা এমইএস কলোনিত আইছি, আর ছোটোমোটো পার্কো আইছি, ও তো তারা ঝুলা ঝুলের, ওরা এক্সারসাইজ করে, ফুল এক্সারসাইজ চলে। আর এখানে সব ধরনের আছে, মানে সকাল সকাল এখানে এক্সারসাইজ করতে যাওয়ার জন্য খুব সুন্দর ওয়েদার। আর সামনে আমরার ওই যে বরাক নদী আছে, আর বরাক নদী আছে, ও দেখো তারা এক্সারসাইজ করে, তারা এক্সারসাইজ করে। এখানে এক্সারসাইজের সব সামান আছে। আর ও দেখো আরো দুইজন এক্সারসাইজ করে, খুব ভালো জিনিস। এমইএস কলোনিত আইছি আমরা, এখানে এমইএস এর ভিতরে। আর ও হইলো সামনে বরাক নদী, ও দেখতে পাররা আপনারা বরাক নদী, বরাক নদী আছে। আর ও দেখো ভিউ কুছ ইস তরহ সে ভাই, খুব মজার সুন্দর জায়গা, অসাধারণ, বলার কিছু নেই, মানে মাইন্ড ব্লোয়িং, খুব সুন্দর ভিউ। আর এখানে বিকাল টাইমে আইলে একটু এক্সারসাইজ করতে পারবায়, ও তো ফুললি এক্সারসাইজ চলের এখানে, তারা এক্সারসাইজ করে। আর ও আমরার জাবির মশাই এক্সারসাইজ কররা, ও কি লাগ সে, ইস, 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 কি মজা না? হ্যাঁ, কি মজা। মজা না? হ্যাঁ। মজা। এক্সারসাইজ করছে, আমি এখানে এক্সারসাইজ করবো, আপনারারে দেখাইমু। আর খুব সুন্দর সুন্দর এক্সারসাইজ হয়। ও দেখো, কয়টা এক্সারসাইজ করি, আমিও দেখাই আমার ভিউয়ার্সরে যে আমি এক্সারসাইজ করি এরকম। আর এই এক্সারসাইজটা করাটা অ্যাকচুয়ালি ভালো, আমরার হেলথের লাগি না। দেখো, ওই যে এক্সারসাইজ, ওই দেখো এক্সারসাইজ, আর ও আর একটা এক্সারসাইজ, ওই যে मार साले का खोपड़ी तोड़, खोपड़ी तोड़ साले का। ঠিক আছে, খুব ভালো লাগে। আর আপনারাও আইয়া করতে পারবা ফ্রি, এখানেও কোনো পয়সা কড়ি লাগে না। আর এখানে অ্যাকচুয়ালি কোনো next, next. Next হলো ওটা, আর কোনো পয়সা কড়ি লাগে না, কোনো, যেমন পার্কের মতন ও, আর প্লাস পয়সা কড়ি লাগে না এখানে। মারো, মারো। क्या बोला तूने? समझ रहे हो? समझ रहे हो आप? समझ रहे हो ना? Next, next. Next, next হইলো ওটা। একটা একটা করে দেখাই আপনারারে। না, এটা পারতাম না। এটা দেখতাম পারতাম না কেন, কোনো জিনিস পসিবল। पुष्पा, पुष्पराज, मैं झुकेगा नहीं साला। এটা শক্তি লাগে, এটা বেশি hard you. Next, change. যাই হোক, করছি দুইটা তিনটা ফার্স্ট মারছি। আর ও আর একটা, একটা করে করি, একটা একটা করি আপনারারে দেখাই। আর খুব আনন্দ লাগে। এরকম আনন্দ উপভোগ করতে হইলে এখানে আমরার এমইএস কলোনিত আইবা। সাবাস! এটা হইলো মাসিমপুর। Next, next. এটাও দেখাইলাম, একটা একটা করে সব কিছু দেখাইয়া। আর এটা কিতা? এটা ফাউডি, এটা পাওয়ার। এটা পাওয়ার, পাওয়ার না নি? ওই যে এটা পাওয়ার। মার। দেখছো? এখন, মজা। এখন নেক্সট। নেক্সট হইলো rest. Rest. Next হইলো রেস্ট। আর এখন হইলো ওখান, এখান, এখান। নেক্সট হইলো রেস্ট। হ্যাঁ, রেস্ট। রেস্ট। সব কিছু করার পরে রেস্ট। এরপরে बेकार है भैया, मैं तो टूट गया। নেক্সট। আর এরপরে নেক্সট হইলো আমরা ওই যে রেস্ট হওয়ার পরে ওই যে ঝুলা ঝুলমু গিয়া এখন আমরা। হ্যাঁ, থামাইবো? থামছে। আর নেক্সট হইলো আমরা এইটা, এটা একটু ঝুলা ঝুলমু। আর একটু ঝুলা ঝুললাম। ও বাদে বক্সিং আছে, ও সাইডে বক্সিং। ঝুলা ঝুলছিলাম। আর ওই ঝুলা ঝুলিয়ে খুব আনন্দ উপভোগ করি আর আমরা, খুব ভালো লাগে অবশ্য। আর এটা ঝুলা ঝুলার পরে আর ও হইলো আমরা খুব মহলটা কুছ ইস তরহ সে ভাই, সামনে বরাক নদী আছে, ওটা বরাক নদী। আর কুছ ইস তরহ বিকাল টাইমে একটু মানে একটু সবও থাকে, চিলড্রেন পার্টি থাকে, ছোটো ছোটো বাচ্চারাও থাকে, কিডস সকলও থাকে, বয়স্ক মানুষও থাকে, এক্সারসাইজের সব ধরনের সামান আছে। প্লাস এদিকেও খুব সুন্দর ভিউ, ভিডিও সিডিও বানাইতে পারবা। আর বাকি তো দেখাইলাম সব কিছু। ভিডিওটা অবশ্য কিরকম লাগলো কমেন্ট করবা। আর আমরার সঙ্গেও আছইন আমরার জাবির, জাবির মশাই। জাবির মশাই আছইন। আর একটা কথা, भारी मिस्टेक हो गया सर, एकदम बलंडर हो गया। কইতাম স্যার, আমরার সঙ্গে আর একটা বাইকও আছে। ও দেখা জাবির মশাইর বাইক এটা। এটার নাম হইলো বাজাজ পালসার N60। হ্যাঁ, বাজাজ N60। এটা সেল হইব, এটা সেল করাইব। আর এটার মাঝে বইলাম কিরকম লাগলো? আর এটা সেল হইব কও না। আমার দেখাওছেন ফেসটা এরকম। गजब बेइज्जती है। দেখাওছেন আমার কিরকম লাগে। বাইকটা একটু চালাইয়া দেখি। बहुत अच्छा लग रहा है। বাইকটা চালাইয়া দেখি কিরকম লাগে। অবশ্য কমেন্ট করবা, বাইকটা লওয়া যায়নি না এটা বিকতো, এটা বিকতো। ঠিক আছে। নয়া বাইক ডাবল এ। সামনে আও। ক্যামেরাম্যান, ফোকাস করো। ক্যামেরাম্যান, ফোকাস করো। তে এখন আমরা বাইকটা চালাইলাম, খুব ভালা লাগছে। আর অবশ্যই আপনারা কমেন্ট করবা বাইকটা আমারে খাটছে নি না খাটছে না। नहीं। कंट्रोल, कंट्रोल उदय। অবশ্যই কমেন্ট করবা। আর ভিডিওটা অতটুকু থাকো, ভিডিও ভালা লাগলে কিতা করতা? দেখাচ্ছে তার মুখটা একটু দেখাচ্ছে। সাবস্ক্রাইব। ये बड़ी अच्छी बात कही आप। और क्या, बेल आइकन दबाना पड़ेगा, बोल। আচ্ছা, like, comment and subscribe করতা, বেল আইকনটা দবাই দিবা, নতুন নতুন ভিডিও আপলোড করমু তো আপনারা সঙ্গে সঙ্গে পাইলিবা। ওই যে সাইডে একটা বাটন আছে, বাটনো টিপা মারবা। আর আমারে স্পেশালি খাস করি কইয়ার, সবরে একটা অনুরোধ, বেশি বেশি করি লাইক করিও আর সাবস্ক্রাইব করিও। আর ভিডিও অতটুকু থাকো, ভিডিও ভালা লাগলে like, comment, subscribe করবা তো করবা। চলো নেক্সট ভিডিওতে মিলমু, এখন অন্য বিকালে যাইমু, কি অন্য আর জায়গা দেখাইমু ভালা ভালা ভিডিও। চলো নেক্সট ভিডিওতে মিলমু, take care and by.